안녕하세요. 오늘은 이렇게 마트에서 사왔어요. 낙지, 곱창, 새우, 낙곱새를 사왔거든요. 한번 열어볼게요. 언박싱. 29,990원. 10원 깎아갖고 3만원이 약간 안 되는데, 여기 낙지, 새우, 곱창, 당면, 양배추, 양파, 파 이렇게 들어가 있는 것 같아요. 이게 소스. 맛있는 백기 무화과밥을 완성하였습니다. 잘 저으세요. 안녕. 낙곱새가 이렇게 준비가 완료됐어요. 한번 먹어볼게요. 약간 쌈장 베이스로 돼갖고 맛있다. 담백하니. 면에 당면이 엄청 많이 들어있어. 뜨거워. 눈물 나. 면은 좀 덜어서 식히도록 할게요. 다 당면이야. 무슨 우동면도 한 번 넣어봐야겠다. 슉.
아, 밥을 먹다 말고 빨래를 해가지고 지금 옷도 갈아입고 이거 볶음밥이라도 해먹어야 될 것 같아서 식어가지고 김치를 넣고 안에 내용물이 너무 많아 보이잖아요. 없으면은 이게 없으면 맛이 없어. 근데 내용물 많아야 돼. 자, 이제 밥을 넣어줍니다. 김가루를 뿌려줘야 되는데 없어가지고 이걸 준비했어. 바람대에 구멍을 만들고 돌리고 돌리면 김가루가 완성. 짜잔. 방부제 빼야 김가루 완성. 자, 한번 먹어볼게요. 쌈장으로 된 베이스의 양념이랑 구수하고 담백하고 진짜 최고였던 것 같아요. 오늘 이렇게 낙곱새를 싹 먹어봤고요. 다음에 제가 또 어떤 영상으로 찾아올지 모르겠지만 이렇게 맛있는 음식으로 찾아오겠습니다. 제가 궁금하시다면 좋아요와 구독을 누르고 기다려주세요. 안녕. 좋아요와 구독 눌러주세요. 또 오세요. 안녕. 바이바이.